హైదరాబాద్లో అక్రమ ఎల్పీజీ రీఫిల్లింగ్ రాకెట్ను పోలీసులు బట్టబయలు చేశారు. గోషామహల్ పోలీసులు చేపట్టిన దాడుల్లో 5 మంది నిందితులను అరెస్టు చేసి రిమాండ్కు తరలించారు. ఇళ్లకు వినియోగించే సిలిండర్లలో గ్యాస్ను చిన్న మరియు కమర్షియల్ సిలిండర్లలో అక్రమంగా నింపుతూ వినియోగదారులను మోసం చేస్తున్నట్లు గుర్తించారు. ఈ ప్రక్రియ ప్రజల ప్రాణాలకు ముప్పుగా మారిందని పోలీసులు తెలిపారు. ఫిర్యాదు మేరకు దర్యాప్తు చేపట్టిన పోలీసులు తక్కువ బరువుతో గ్యాస్ సరఫరా చేస్తున్న అంశాన్ని బయటపెట్టారు. దాడుల్లో పలు డొమెస్టిక్ సిలిండర్లు, కమర్షియల్ సిలిండర్లు, చిన్న సిలిండర్లు మరియు రీఫిల్లింగ్ కిట్ను స్వాధీనం చేసుకున్నారు. ఈ ఘటనపై బిఎన్ఎస్, ఈసీ యాక్ట్, ఎక్స్ప్లోసివ్స్ యాక్ట్ కింద కేసులు నమోదు చేశారు. వినియోగదారులు గ్యాస్ సిలిండర్ బరువును తప్పనిసరిగా చెక్ చేయాలని, అనుమానాస్పద చర్యలను వెంటనే పోలీసులకు తెలియజేయాలని సూచించారు.